శ్రీ గురుభ్యో నమః. శ్రీ దక్షిణామూర్తి స్తోత్రము సూత సంహితాయాం. ప్రలంబితజటాబద్ధం చంద్రరేఖావతంసకం నీలగ్రీవం శరశ్చంద్రచంద్రికాభిర్విరాజితం గోక్షీరధవళాకారం చంద్రబింబసమాననం సుస్మితం సుప్రసన్నం చ స్వాత్మతత్వైకసంస్థితం గంగాధరం శివం శాంతం లసత్కేయూరమండితం సర్వాభరణసంయుక్తం సర్వలక్షణసంయుతం వీరాసనే సమాసీనం వేదయజ్ఞోపవీతినం భస్మధారాభిరామం తం నాగాభరణభూషితం వ్యాఘ్రచర్మాంబరం శుద్ధం యోగపట్టావృతం శుభం సర్వేషాం ప్రాణినాం ఆత్మజ్ఞానాపస్మారపృష్ఠతః విన్యస్తచరణం సమ్యగ్ జ్ఞానముద్రాధరం హరం సర్వవిజ్ఞానరత్నానాం కోశభూతం సుపుస్తకం దధానం సర్వతత్వాక్షమాలికాం కుండికామపి స్వాత్మభూతపరానందపరాశక్త్యర్థవిగ్రహం ధర్మరూపవృషోపేతం ధార్మికైర్వేదపారగైః మునిభిः సంవృతం మాయావటమూలాశ్రితం శుభం ఈశానం సర్వవిద్యానామీశ్వరేశ్వరమవ్యయం ఉత్పత్త్యాది వినిర్ముక్తమోంకారకమలాసనం స్వాత్మవిద్యాప్రదానేన సదా సంసారమోచకం రుద్రం పరమకారుణ్యాత్ సర్వప్రాణిహితే రతం ఉపాసకానాం సర్వేషామభీష్టసకలప్రదం దక్షిణామూర్తిదేవాఖ్యం జగత్సర్గాదికారణం సమాగత్య మహాభక్త్యా దండవత్ పృథివీతలే ప్రణమ్య బహుశో దేవం సమారాధ్య యథాబలం రుద్రయత్తే ముఖం తేన దక్షిణం పాహి మామితి ఉక్త్వా పునః పునర్దేవం పూజయామాస భక్తితః. ఇతి శ్రీస్కాందపురాణే సూతసంహితాయాం ముక్తిఖండే చతుర్థోధ్యాయే శ్రీ దక్షిణామూర్తి స్తోత్రం సంపూర్ణం. శుభం.